한 잔을 마시니 목구멍과 입술이 촉촉해지고 두 잔을 마시니 매력고 울적함이 사라지면 석 잔을 마시니 가슴이 열려 오천 번 문자로 거듭하고 넉 잔을 마시니 가벼운 땀이라서 평소 불평스럽던 일이 죄다 땀 꿈으로 흩어지네 다섯 잔을 마시니 살과 뼈 망가지고 여섯 잔을 마시니 신성과 통하게 된다 일곱 잔을 마시려고 하니 양 겨드레이에서 맑은 바람이 손손 일어난 듯한구나 공래산이 어디면 뭐 나옥천장이 맑은 바람 타고 컬을 그곳으로 돌아가고자 하느라 이런 시가 있어요 한글자막 by 한효정